วัสดีค่ะ สวัสดีท่านผู้ชมทุกท่านค่ะ สวัสดี บรรยากาศแดดอ่อนๆ คือเก่าล่ะค่ะพี่น้อง มาอยู่กับกอไผ่เหมือนเดิม ครับ สวัสดีครับ เลาะไปทุกหม่อง แม่น กอไผ่ค่ะพี่น้องค่ะ เห็นกอไผ่ลงหม่องนั้นล่ะครับ พี่น้อง มาซ่อมเมืองไว้แล้วมื้อนี้ ผู้ใดให้กับ แม่น เอาค่ะ อุ้ย มึง หักอย่างเดียวนะคะนี่ แล้วก็จะส่งให้แม่ๆ เอฟซีนะคะ แม่น ที่เพิ่นสั่งให้ นั่นน่ะ เออ นั่นละ อันเฮามันปอกมันก็มันได้แล้วค่ะพี่น้อง มันขี้คร้านเพิ่นก็บ่เฮ็ดแล้วค่ะ มันหน่อย บ่มีไผมันดอกพี่น้อง แล้วเฮาก็เริ่มเข้าใจการปอกแน่แล้วเนาะ แม่น ก็เริ่มปอกได้เร็วแน่แล้วค่ะ อีดหนอ เอ้า ตุ๊บ เพิ่งเห็นนะ เออ อุ้ย ฉันน่ะเห็นแล้ว ฉันมายืนข้างหน้าแล้วฉันบ่ได้เห็นเด้อล่ะ นี่ เอาบ่ หักเลย นี่นะ แม่น เอาดิ นี่ อ่อน นี่อันหนึ่ง เอาได้ ตั้งแต่ เมืองนอครับพี่น้อง หลายอยู่ค่ะพี่น้อง อุ้ย หักบ่ได้เอาหนอของเพิ่นเด้อครับ หน่อไม่เอาค่ะ อันนี้ แม่น หน่อใหญ่เอาไว้ให้เจ้าของเพิ่นเด้อ เอาแค่แหนงค่ะ แม่น แต่ว่าคันอันใดที่เพิ่นให้หน่อเฮาก็เอาอยู่ เพี้ย เพี้ย เดี๋ยว นี่ เอาข้างล่างก่อน เพี้ย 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 อ๋อ เพี้ย เอ้ย นั่นล่ะ ชัยภูมิมาเพี้ย นะ มันเป็นเพี้ยลงบ่ บ่ เอา หักเลย ถ่ายเขาอยู่ ยังบ่ทันได้ถ่าย แน่ เอา หนึ่ง สอง สาม แฉะ ไป งาม นั่นละ เดี๋ยว ขอภาพก่อน ตัวนั้นมันสูงโพด มันเอาบ่ได้แล้ว อยู่เทิงๆ เอา พู้น มันสูง บ่มีหม่องปีนครับพี่น้อง ปล่อย เอา นี่ตัวนี้งามครับ คันมาทันนะครับ อุ้ย แหนงมีแต่รุ่นนี้เลยครับ เนาะ งามแฮง เอาเหมือนหยัง มีแต่แหนงใหญ่ๆ อวบๆ เนาะ เอา หม่องนี้เฮาได้อยู่กำหนึ่งค่ะ กำนี่คือกำอวบเด้อค่ะ แม่น เพราะว่าแหนงหน่อไม้บ้านนี่สิอวบ แต่ว่าหน่อไม้ป่ากะอวบ อวบ แล้วก็อ่อน อ่อน ปอกยากนิดนึง เพราะว่าน้อย เพิ่นสิน้อยกว่านี้ แม่น เนาะ แต่ว่าอันใหญ่เพิ่นก็มีคือกัน ไปค่ะ ไปต่อค่ะ เลาะไปต่อ เอา เดี๋ยวสิไปก็ยังเดียวเห็น แม่น พู้นข้างล่าง ได้บ่ ข้างล่างน่ะ ได้อยู่มั้ง พู้นล่างสุด ข้างล่างหนึ่งกำ แม่น กำหนึ่งก็เอาพี่น้อง งาม มันงามก็เลยเอาครับ มา วนมาหม่องเก่าแล้วครับพี่น้อง ที่ไม่ได้มาหลายวัน แม่น ยังออกดีอยู่ครับก้อนนี้ สวยงาม เดี๋ยวเด้อ ขอถ่ายรูปก่อน ถ่ายมุมสูงทีซะ มันถึงจะได้ฮอดทางหลัง เดี๋ยวก่อนเด้อ ได้ปะ ได้แล้ว โอเค จัดเลยเด้อ จัดเลย มาใกล้ๆ ตั้งเสียง ตัด เดี๋ยว กบไปบ่ได้ ค่าน้ำบักจับ เอา สุดจะยาว แม่น บ่ได้มาจักมื้อเองนี่ สองมื้อ มันแข็งเด้อ แข็งแล้ว ข้างล่าง แต่ตรงคอก็สิได้อยู่มั้ง นี่ค่ะ เฮ้ย อันนี้เป็นคู่เลยค่ะพี่น้อง งามๆ เลย คู่แฝดสวยๆ ค่ะ มา บ่าวสุวิทย์ถือกล้องเด้อ บัดนี้สิจัดการก่อน งามบ่งามพี่น้อง โอ้ย เอาเลยจ้ะ คู่หูดูโอ แม่น คู่เอกประจำรายการ ตับตันเลย หน่อเด้อครับนี่ บ่แม่นแหนง นี่นำ อันนี้จังแหนง แม่น ผลดีครับ ไผมา น้อย มันน้อย นี่กำลังแทงเลยครับพี่น้อง นี่ นี่อันละขั้น นี่เอาอยู่บ่ เอาจ้ะ มันก็สิเป็นแหนงน้อย ดิ นี่ นั่น แหนง นี่นะ แม่น ให้ นี่ข้างในนี่ ข้างใน เอ้า ตาเป็นผัวใหญ่ละพี่น้อง เดี๋ยว นั่นละ ไหน งามเลยค่ะ ก้อนนี้ออกดีค่ะ ออกดีครับ ก้อน เนี่ย เดือดๆ อย่างเงี้ย อุ้ย เกือบไปพี่น้อง เกือบไป ค่ะ เดี๋ยวเห็นพอดี เดี๋ยวบ่เห็นเลยทีแรก อันนี้ลายสวยอ่ะ แม่น ไหนมั้ง ถ่ายเลย เดี๋ยว ขอถ่ายรูปก่อนเด้อพี่น้อง ลายสวย แกะเอาเลย ข้างล่าง มันงามเลย ลายคือหน่อไม้ป่าเนาะ แม่น มา เลาะมาหม่องเก่าคือเก่าครับพี่น้อง หม่องเก่าคือเก่าครับ นี่ ยัง แม่น ให้ดู อุ้ย กำลังงามเลยครับพี่น้อง นี่ กำลังสวย เอาเลย ได้หมดเลย นี่ มา เอา ได้แล้ว งามค่ะ งาม พี่น้อง มา สามครับ หม่องนี้สาม คือบ่ถนัดนี่ ไป นี่บ่ ก็ต้องกินนะ นี่ ตัวนี้อวบขึ้นมาแน่ครับพี่น้อง ตัดแล้วเนาะ ตัดเลย ตัดข้างบนนี่แหละ นั่นละ โอ้ ที่เด็ดอยู่แล้วครับพี่น้อง งามเลย หาหน่อไม้ แมงไม้มาหลายมื้อแล้วเด้อพี่น้อง เทศกาลก็ไปไสบ่ทันได้เด้อครับ หักเลย ว้าย ขายอีหยังวะ เนาะ ย่านมื่นตกซากับบางฟองพี่น้อง โอเค โคโค่ แม่น คลิปใดก็มีแต่เพียกพี่น้องเอ้ย เนาะ มือหนึ่งก็ถ่าย มือหนึ่งก็จับไผ่ไว้ละครับพี่น้อง ต้นไผ่ย่านมื่น มื่นลงไปนี่ก็ตามเลย งามมาอวบๆ เลยเด้นี่ มา มา นี่นอนนี่ ลงไปเอาเลย นอนนี่ลงไปเอาเลย แม่น มันบ่มีหม่องเกาะ สิถ่ายอยู่ข้างบน เห็นบ่ นี่เลย หน่อเดียวโทนๆ ครับ แหนง โอ้ แหนงนะ โอ้ มันก็ติดแต่หน่อเนาะ อวบๆ ได้ยาวๆ เลย เนาะ ไอ้หาไผ่ก็หลายแต่ติดหน่อเด้อพี่น้อง แหนงบ่ค่อยติดปานใด หน่อครับ หน่อเหินน่ะ อันนั้นหน่อหนึ่ง บอกว่าถ้าสุดขับอยู่พี่น้อง นี่ อ่ะ นี่ เอ๊ะ เปิดจะได้จักเปิดไปเห็น จดเหงาเนาะ คือบ่ได้ แม่น หลักมีได้จะได้ ที่จังเหลียวเรื่อย นี่ ดูเหงาล่ะ เจ๊โจ้ โอ้ ของใหญ่แล้ว เอาของใหญ่ครับพี่น้อง เป็นหน่อเต่าเด้อ แม่นหน่อเต่าอยู่ แม่น มันออกทางข้าง แม่น มาถ่ายเอาสิ คูรูอยู่ พี่น้อง พุ่นอันหนึ่งอยู่หั่น เห็นบ่ แม่นอยู่ข้างใน เดี๋ยวตอนนั้นจะคอยหาทางเขา นี่ก็อันนี้บ่สมกันเลยพี่น้อง นี่ เดี๋ยวมันของโตดี เพราะว่ามันเขา แทงเขาได้นำ นี่บ่ โอ้ย อันคุณ มื้อนี้พกอาวุธมานำพี่น้อง ถือไว้แล้ว บัดทีนี้ก็สิ แม่น บ่ลืม แม่น พอเถื่อ ไปป่าหน่อไม้ป่าก็สิต้องเอาไป มิฉะนั้นแล้ว มันก็สิหาทางออกบ่ได้ เอา สวยงามตามท้องเรื่อง ถอยอีกสิ เอาเลย นั่นแหละ เอา อับแล้ว บังแล้ว บังแล้ว บังอะไร บังไผ่ตัวนี้ เออ นะ แทงแล้วนะ แทงเลย แทงให้เลือดแตกเลย แข็ง แข็งก็เอาขึ้นอีกนั่นละ เคี่ยงนั่นละ ยักแทงให้เลือด นั่น เขาหยาบเลยเด้อพี่น้อง ค่ะ อันนั้นอันนี้อยู่ ละ ไงเลยก่อน น่า ได้จ้อยพี่น้อง เนาะ พอแล้วครับพี่น้อง ยับจากต่อได้นั่น อยู่บ่มีได้ล่ะ นะ มันหาย หมานอยู่ค่ะ มื้อนี้ อันนี้ถือว่าหมานเลย แม่น ทั้งหน่อทั้งแหนง หมานอยู่ครับพี่น้อง อันนี้ หน่อแหนงอ้วนๆ อวบๆ แหนงนี่งามอยู่เด้อค่ะ มื้อนี้ อวบๆ เลย เสียดาย ไปบ่ทัน ใหญ่ก่อนเนาะ ก็แหละค่ะ มันได้หลายกว่านี้ โอ้ย สำหรับคลิปนี้ค่ะพี่น้อง จบคลิปไปเพียงเท่านี้ละค่ะ หาแหนงหน่อไม้มื้อนี้เนาะ หน่อไม้บ้านเฮาค่ะ บ่แม่นหน่อไม้ป่า หน่อไม้ป่าอาจสิเป็นมื้อหน้าเนาะ แม่น มื้อใดว่างมื้อใดครับพี่น้อง แม่นค่ะ สำหรับคลิปนี้จบคลิปไปเพียงเท่านี้ค่ะ ขอบคุณทุกๆ กำลังใจเด้อ ขอบคุณทุกไลค์ทุกแชร์ทุกคอมเมนต์ ขอบคุณทุกการติดตามรับชมค่ะ ลาไปก่อนค่ะพี่น้อง พ้อกันคลิปหน้า สวัสดีค่ะ สวัสดีครับ เป็นจั่งใดพี่น้อง ฮ้อนบ่ กดไลค์กดแชร์กดติดตามเป็นกำลังใจให้แหน่เด้อค่ะพี่น้อง หาแหนงหน่อไม้ นี่ก็สิหาให้ออเดอร์พุ่นล่ะค่ะ หลายโลอยู่ ก็สิพอได้อยู่ค่ะ งามๆ อ่อนๆ แค่นี้แต่ทางอื่นแหละฝนตก ทางบ้านเฮาบ่ตก ทางสุรินทร์บ่ตกเลยครับ ตกแฮงเทื่อเดียวครับ ตกมื้อเดียว แม่น มื้อวานว่าสิตกแฮงก็บ่ตกคือเก่า ไปละค่ะ ไปพี่น้อง บ๊ายบาย